తింటాను పార్సల్ తింటా వీడియో ఉందా గట్టిగా మాట్లాడుతుంది బోటి ఎంత నా వీడియో తీస్తాను బోటి కదా ఉన్నదో బిర్యానీ కాడ తీసుకుంటే మనం వచ్చినామని చెప్పాలి పక్కన లెగ్ అంటే లెగ్ తీసుకెళ్ళాలి ఏడన్నా తింటాడా అయిపోయింది ఇక్కడ చికెన్ కర్రీ అయిపోయిందా రైట్ యూటర్న్ చేయలేదు ఉన్నది ఎత్తున్నాడు ఆయన పుట్టే నాకేం తెలుసు బోటి రైస్ పార్సల్ మీల్స్ 60 రూపాయలు 50 రూపాయలేమో కర్రీ 30 రూపాయలేమో రైస్ అదే తెలుసు రాలేదు ఇచ్చావా లేదా అని కూడా బోటి రైస్ పార్సల్
మీల్స్ 60 రూపాయలు, 50 రూపాయలేమో కర్రీ, 30 రూపాయలేమో రైస్. అదే టెన్షన్ రాలేదు, నువ్వు ఇచ్చావా లేదా?